గత ప్రభుత్వం టైపిస్ట్, స్టెనోగ్రాఫర్ పోస్టుల భర్తీపై నిర్లక్ష్యం వహించిందని ఆవేదన వ్యక్తం చేశారు. తెలంగాణ రికగ్నైజ్డ్ టైప్ రైటింగ్ షార్ట్ హ్యాండ్ కంప్యూటర్ అసోసియేషన్ అధ్యక్షులు సతీష్, కార్యదర్శి వెంకటేశం స్టెనోగ్రాఫర్ల సమస్యలపై సెక్రటేరియట్లోని సీఎంఓ పేషీలో వినతి పత్రం అందించారు. గత గ్రూప్ 3, గ్రూప్ 4 నోటిఫికేషన్లలో టైపింగ్, స్టెనోగ్రాఫర్ పోస్టులకు ప్రాధాన్యత ఇవ్వకపోవడంతో అభ్యర్థులు ఎవరూ కోచింగ్ తీసుకోవడం లేదన్నారు. కాంగ్రెస్ ప్రభుత్వమైన టైపింగ్, స్టెనోగ్రాఫర్ల పోస్టులను పెంచి నిరుద్యోగులను ఆదుకోవాలని కోరారు. మేము ఏంటంటే గత ఎన్నో సంవత్సరాల నుండి ఈ టైప్ రైటింగ్ వ్యవస్థను సరిగా ప్రభుత్వం పట్టించుకోకపోవడము, దానివల్ల మాకు ఏంటంటే స్టూడెంట్స్ ఉండకపోవడము, కొంచెం వేల మంది ఈ టైప్ రైటింగ్ మీద ఆధారపడి ఉన్న వాళ్ళం చాలామంది ఉన్నాం. ఏంటంటే గత ప్రభుత్వంలో ఎన్నోసార్లు ఎన్నో రిప్రజెంటేషన్లు ఇచ్చాము, సానుకూలంగా స్పందించినట్టే ఉంటుంది కానీ మా ప్రభుత్వం నుండి నోటిఫికేషన్ లేదు. కాబట్టి ఏంటంటే ఈ ప్రభుత్వంలో మాకు నోటిఫికేషన్ గ్రూప్ 2లో కానివ్వండి, గ్రూప్ 3లో కానివ్వండి, మాకు టైప్ రైటింగ్కి సంబంధించి ప్రత్యేకంగా మాకు కొన్ని ఉద్యోగ అవకాశాలు మా స్టూడెంట్ కల్పిస్తే మా ఇన్స్టిట్యూట్లు కూడా ఉన్నతమైన స్థానానికి పోతాయి. ఈ తమిళనాడులో గ్రూప్ 4లో 2000 పోస్టులు చూపించారు. స్టెనో కానీ టైపిస్ట్ పోస్టులు కానీ 2000 పోస్టులు చూపించారు. అదే తరహాలో మనకు కూడా ఇక్కడ కూడా చేయాలని చెప్పేసి మేము రిక్వెస్ట్ చేస్తున్నాము. గత 5-6 సంవత్సరాల నుండి గత గవర్నమెంట్లో చాలా రిక్వెస్ట్లు చేశాము. ఎంతో తిరగని ఆఫీసు లేదు, పట్టించుకోలేదు ఎవరు. ఈసారి అయినా సరే పట్టించుకొని ఇప్పుడు వచ్చే నోటిఫికేషన్లలో ఏదైతే గ్రూప్ 3 కానీ 2 కానీ 1 కానీ ఈ టైపిస్ట్ పోస్టులు, స్టెనో పోస్టులు పెంచాలని చెప్పేసి మేము రిక్వెస్ట్ చేస్తున్నాము.